ఎందరో మహానుభావులు, అందరికీ వందనాలు. జీవుడు దేవుడు కావాలంటే ఎంతో విషాదం అవసరం. ఎన్నో శృతి దెబ్బలు తిన్న తర్వాతే బండరాయి దేవుడు విగ్రహంగా మారుతుంది. ఎన్నో రంపపు కోతలను అనుభవించిన తర్వాతే కొయ్యి మంచంగా మారి నిద్ర సుఖాన్ని ఇస్తుంది. ఎంతోసేపు అగ్ని మీద ఉడికిన తర్వాతే బియ్యం అన్నమై పరబ్రహ్మ స్వరూపమై మనకు ఆహారంగా మారి మన ఆకలిని తీరుస్తుంది. అలాగే ఎంతో విషాదం అనుభవించిన తర్వాతనే, ఎన్నో కఠిన పరీక్షలకు తట్టుకొని నిలిచిన తర్వాతనే ముడిసరుకు లాంటి మానవుడు మాధవుడయ్యేది. కనుక విషాదం లేకుండా యోగం సిద్ధించదు, ఏ కష్టము లేకుండా ఫలితము సిద్ధించదు. వేమన పద్యాలలో ఎక్కువగా లోకనీతులు, సామాజిక చైతన్యానికి సంబంధించినవి ఉంటాయి. ఆయన తడమని అంశం లేదు. సమాజంలోని అన్ని సమస్యలు భిన్న కోణాల్లోంచి దర్శించి ఆ దర్శన వైశిష్టాన్ని వేమన తన పద్యాలలో ప్రదర్శించారు. కుటుంబ వ్యవస్థలోని లోటుపాట్లు, మతం పేరిట జరుగుతున్న దోపిడీలు, విగ్రహారాధనను నిరసించటం, కుహనా గురువులు, దొంగ సన్యాసులు ఒకటేమిటి, కనిపించిన ప్రతి సామాజిక అస్తవ్యస్తత మీద వేమన కలం జలిపించాడు. ఈ పద్యాలకు బహుళ ప్రాచుర్యం లభించటానికి కారణాలు చాలా ఉన్నాయి. సామాన్య నీతులను ప్రజల హృదయాలకు అత్తుకునేటట్టు వారి పరిచిత భాషలో స్పష్టమైన రీతిలో సూటిగా, తేటగా, శక్తివంతంగా వ్యక్తీకరించడం, సామాన్యులైన వారిలో తనను ఒకనిగా భావించుకొని నీతి ఉపదేశం చేయటం వేమన నీతుల్లోని ప్రధాన గుణం. సునిశితమైన హాస్య, వ్యంగ్య, అధిక్షేప చమత్కృతులతో కల్పించి నవ్వించి ఎదుటివారి లోపాలను, తన లోపాలను గుర్తెరిగి ఉపదేశించిన రీతి గమనించేటట్లు చేసే శైలిని ఆయన ప్రదర్శించాడు. సామాన్యాలు మనోజ్ఞాలు అయిన ఉపమాన దృష్టాంతాలతో సూత్రప్రాయంగా నీతులను బోధించాడు. తెలుగు భాష పరిరక్షణ కోసం నేను చేస్తున్న ఈ చిరు ప్రయత్నానికి మీ సహకారాన్ని ఆకాంక్షిస్తూ యోగి వేమన శతక పద్య పరిమళాలను వీక్షిస్తున్న మహాశైలకు నా నమస్సుమాంజలి. ఇక వేమన శతక పద్య పద పరిమళాన్ని స్మరించుకుందాం. చిత్తశుద్ధి కలిగి చేసిన పుణ్యంబు కొంచెమైన నదియు కొదువ కాదు, విత్తనంబు మర్రి వృక్షంబునకునెంత విశ్వదాభిరామ వినురవేమ, వినురవేమ. అర్థము: మనసు పెట్టి చేస్తేనే ఏ చిన్న పని అయినా సత్ఫలితాలను ఇస్తుంది. మనసు దాని మీద లేకపోతే అది ఫలించదు. మర్రి చెట్టు విత్తనం ఎంతో చిన్నది అయినా ఎంతో పెద్ద చెట్టు అయ్యి విస్తరిస్తుంది. కాబట్టి ఏ పనైనా మనసారా చెయ్యమని భావము. వీక్షక మహాశైలకు ధన్యవాదములు. సర్వే జన సుఖినో భవంతు, లోకా సమస్త సుఖినో భవంతు.